ফানিয়ান উইল্যে না? ন উলে। মিলাদুন্নবীর গান উইলতো ন, ওয়াবি ফারাদি। সুন্নি হদুনে বেশি মহব্বত দেহাইতো যাইয়েরে, শরীয়তর দেওয়াল ভাঙ্গিয়েরে কুফরি লাজেম গরের। যে ইমাম হুসাইনরে ভালাবাইসতো যাই সৈয়দনা সিদ্দিক আকবররে গাইল দের। ইমাম হুসাইনরে ভালাবাইসতো যাই ফারুক আজমরে গাইল দের। ইমাম হুসাইনরে ভালাবাইসতো যাই উসমান জিন্নুরাইনরে গাইল দের। তইলে এই সুন্নি হইয়েরে সুন্নি সমাজরে বরবাদ গরের দে এডিল্যা হদুন আছে না নাই? এই অইলদে শিয়া। ইয়ান কি? শিয়া। বনফুত্তিয়া। সাপ্তাহিক বুতুর। কইলজার গুড়া দি ভাঙি ফেলিয়ুম। সালাতুন ইয়া। আইয়ো। শিয়া মানি রাফেজি, ওয়াবি মানি খারেজি। এই রাফেজি খারেজি অলে এত্তলা শহীদ গরি আইস্যে দে, সৈয়দনা ওমররে শহীদ গরি দে কাফের। ইবার নাম আবুল লুলু। আবুল নামাজর মধ্যে শহীদ গরি দে। কারে? হযরত ওমররে। সৈয়দনা ওসমানরে যারা শহীদ গইজ্জে, কোরআন শরীফ তেলাওয়াত গরের দে জুমার ফরে, ইতারা অইয়ে দে খারেজি। ইতারা কি? খারেজি। মৌলা আলী শেরে খোদারে যারা শহীদ গইজ্জে নামাজর ভিতরে, ইতারা খারেজি অলর ক্যাডার, এবং ইতারা উয়ার উয়ারে রাফেজি খারেজি দুনোজন মিশাল, ইতারা উভয় মিলিয়েরে নামাজর মধ্যে শহীদ গইজ্জে দে মৌলা আলী শেরে খোদারে কুফার জমিনত। এতাল্লাই ইবার লাশ মোবারক মদিনা শরীফ ট্রান্সফার গরন সম্ভব ন অয়। তারা রাস্তা সৌদি, তারা রাস্তাত্তুন লাশ হারি লইবাল্লাই চিন্তা গইজ্জে, টুকরা টুকরা গরিবাল্লাই চিন্তা গইজ্জে। তে অবস্থা বড় নাজুক আছিল দে, তেইন এডে কুফার মধ্যে নজফ নামে এক্কান জাগার মধ্যে দফন গইজ্জে। ঠিক আছে না? তইলে রাফেজি, খারেজি, শিয়া, মোতাজেলা, জবরিয়া, কদরিয়া, সলফি, খলফি, হজাইয়া, গজাইয়া, তামা, সীসা, গুরজালা, ইন বেগ্গুন লোনর ডইল্যা হোয়া হোয়া দে ফোঁদা এক্কান। ইল্লা আহলে সুন্নত ওয়াল জামাত কিয়ামত পর্যন্ত এই 72 দল যেগুন বাতেল বেগ্গুনর মোকাবেলা গরিবো ইনশাআল্লাহ। ইনশাআল্লাহ বেগ্গুনর মোকাবেলা গরিবো সুন্নি অলে। এতাল্লাই সুন্নিয়তর উঅরে থাইবেন, আওলাদে রসুলরে মহব্বত গরিবেন। যারা আওলাদে রসুলরে মহব্বত গরে, ইতারা বলে দুনিয়াত্তুন ইমান লই যাইবার গ্যারান্টি আছে, বেইমান অইয়েরে যাইতো ন। বেইমান অইয়েরে। قال النبي صلى الله عليه وسلم: من أحب حسينا فقد أحبني. আঁর নবী ফরমাদ্দে, মানাকিবে আহলে বাইত, মেশকাতর হাদিস। হদ্দে আঁরে যুদি কেউ ভালাবাইস্যে দে অয়, আঁর হোসাইনরে কেউ যুদি ভালাবাইস্যে দে অয়, من أحب حسينا, হনকিয়ে আঁর হোসাইনরে ভালাবাইস্যে দে অয়, فقد أحبني, গোয়া কে ইবে হোসাইনরে ভালাবাইস্যে দে ন, আঁই নবীরে ভালাবাইস্যে দে। ومن أحبني, যিবে আঁই নবীরে ভালাবাইস্যে, فقد أحب الله, আঁই নবীরে যিবে ভালাবাইস্যে, ইবে আল্লাহরে ভালাবাইস্যে। আবার বিপরীতে হদ্দে, من أبغض الحسين, হনকিয়ে যুদি আঁর হোসাইনর লই দুশমনি গইজ্জে দে অয়, হতা দি, বাত্তা দি, বৈঠকে বৈঠকে, ইশারা ইঙ্গিতে, যারা আঁর হোসাইনর লই দুশমনি গইজ্জে, فقد أبغضني, ইবে আঁর লই দুশমনি গইজ্জে। ومن أبغضني, যিবে আঁই রসুলর লই দুশমনি গইজ্জে, فقد أبغض الله, ইবে আল্লাহর লই দুশমনি গইজ্জে। তইলে হোসাইনর ভালাবাসা আল্লাহ এবং রসুলর ভালাবাসা, ঠিক নে? হোসাইনর লই দুশমনি গরন আল্লাহ রসুলর লই, এই তো হাদিসর লই কোরআন শরীফর লই মিলি গিয়ে। হাদিস শরীফর তো কোরআন শরীফে মিলি গিয়ে। ইমাম হোসাইন যুদি ইমানান দি ফেলাইতো এদিন্যে, তইলে সপরিবারে তো বাঁচি যাইতো, বাঁচি যাইতো। বরঞ্চ কুফার গভর্নর ইয়ে ফাই ফেলাইতো। মক্কা মদিনার গভর্নর তো আছিল, কুফা বসরার গভর্নরি ফাইতো। কিন্তু ইমাম হোসাইনে গভর্নরি ন তোয়ায়। ইমানরে অটল রাখি শহীদ অইতো চাইয়ে কিল্লাই, উম্মত রসুল শিক্ষা ফাইবার লাই, কিয়ামত পর্যন্ত ইমান হারে হয়, ইমানর উঅর কেনগরি ইস্তেকামত থাকন ফরে, ইয়ানর প্র্যাকটিক্যাল শিক্ষা দি গেইয়ে দে ইমামে হোসাইন। যদি এজিদরে মানি লইতো, তাইলে এদিন আর শহীদ অন ফইত্তো না? ন ফইত্তো। আইয়েরে মক্কা শরীফত্তুন আইয়ের দিয়া। হন্দিন? 6 তারিখ ফজরত, 5 তারিখর দিন খেয়াল রাইক্কুন, ইমাম মুসলিমর শাহাদত। 5 তারিখ, এই মাসর 5 তারিখ হার শাহাদত? এক্কিনি মাইত্তু। ইন চন্দনাইশ অল সুন্নি দিয়ে না, আঁত্তে জানা আছে। আঁরার রাঙ্গামাটি এই অইতে লই মারিশ্যা পর্যন্ত, এই চন্দনাইশ্যা সুন্নি যদি ন অইতো, এই বান্দরতর ওয়াবি মওদুদিয়ে হাইয়েরে গিলি ফেলাইতো। সুন্নি, চন্দনাইশ্যা সুন্নি, এতা নাই উফর গলায় হইতে। এক্কান হতা খেয়াল রাখো। হযরতে ইমামে মুসলিমর শাহাদত 5 তারিখ। ক তারিখ অইবো? 5 তারিখ। আঁরার বুড়া বুড়ি অলে, এডিল্যা এলম জ্ঞান ন আছিল, এতিক্কে লেখাপড়া ন আছিল। এই এতাল্লাই ইতারা 5 দিন্যা সিন্নি হইতো। 5 দিন্যা সিন্নি। ইমাম মুসলিমর শাহাদত। ইয়া শিয়া অলে হদ্দে, 1 তারিখ অইতে 10 তারিখর ভিতর হনো গরু ছল কুড়া টুড়া জরাইত ফাইত্তা ন, শোক ফালন গরো। বেআক্কল। ফাতিহার লাই শোক ফালন গরনি আছে না? শোক ফালন গইত্তো হইদ্দে হন্দিন? তোঁয়ারা মাইয়াফুয়া আক্দ ন দিবা 10 দিনর ভিতর। মাইয়াফুয়া জামাইরে গছাই ন দিবা। তোঁয়ারা যারা বিয়া গইজ্জো স্বামী স্ত্রী দেখা ন গরিবা, নখ ন হাডিবা, চুল দাড়ি ন হাডিবা। তই এই কি নাম হয় যে, এই ইনরে হদ্দে শোক ফালন। ফাতিহার বেলা আবার কি শোক ফালন? 5 তারিখর দিন ইমাম মুসলিমর ফাতিহা গরন ফরিবো। তাদের 1500 বছর গরি আইস্যে দে ন না? 10 তারিখর দিন আঁরা আল্লাহ দিনে কুড়া টুড়া বেশ গরি জরাই, এই আওলাদ রসুল যারা অকাতরে শহীদ অইয়্যে, ইতারার লাই আঁরা ফাতিহা ন গইজ্জো? এত্তের মাইয়াফুয়া অলে নিয়ত গরি ফেলাইতো, খোদা, আঁরে কুড়িত বউত চা। এ চাউন যদি চিলখাওয়াত্তুন বাঁচাই রাখস, আঁই কারবালার ফাতিহা গরাই ফেলাইয়ুম। এদুন এদুন কুরো এক গিস্তিরে জরাই ফেলাদ্দে। মারি মা গুরো গুরো কুরো ইন যেত্তে দরদ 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 উডন নাচের। মরি যাইবো দে ধরফরার। তখন আতিক্কা কারবালার হতা মনত ফরি যায় রে, রে, রে। আঁর নুরুন নবীর আওলাদ অল এডিল্যা ময়দানে কারবালাত শহীদ অইয়্যে দে, এডিল্যা গরি ধরফরাইয়্যে দে, এর রুদ্দে এজিদে ঘোড়া চালাইয়্যে দে, লাশ অলরে ততিক্কা গরি ফেলাইয়্যে দে। এই এক্কিনি গরি চোগর ফানি আইস্যে মাত্র গুনাহ মাফ অই গিয়ে। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, ঈদে মিলাদুন নবী, শহীদে কারবালা, ইমামে হাসানে হুসাইন। এতাল্লা আঁরার মাইয়াফুয়া অল বেহেস্তি, ফুরনা। ইয়া তোঁয়ারা তোয়াই তোয়াই আনি ফেলাদ্দে। ওয়াবির মাইয়াফুয়া, মওদুদির মাইয়াফুয়া, ঘর দুয়ারে লই আইয়্যে দে। ইনে জামাইরে হয় দে, বেশি গুরা লাইগতো ন। দুয়া লই উগ্গা সালইন্না, উগ্গা দুরুইচ্যে। উগ্গা সালইন্না। আনো গই তোয়াই তোয়াই আনো। কি হইর উনো? কারবালাত বেশ গরি কুরো জরের। মাডর মইধ্যে কুরো মারা যাদ্দে, জরাই দন ফরে ধরফরাদ্দে। এইয়ান বরাবর কারবালার এক্কান সিন মনত ফরে। অকাতরে ফায়দা। তা আল্লার রসুল ইমাম মুসলিমর চিডি ফাইয়্যে ভাই, ইমাম হুসাইনর চিডি ফাইয়্যে। চিডি ফাইয়্যেরে, আ ভাইজান, আঁই কুফাত আইস্যি দে, আঁরে ফাইয়্যেরে 40,000 মানুষ বাইয়াত অই গিয়ে। তে তুঁই আ ভাইজান আল্লার নবীর আওলাদ, তোঁয়ারে ফাইলে কুফার মেডি ফইয্যন্ত বাইয়াত অইবো। ইতারা আঁরা 40,000 মানুষ বাইয়াত অই গিয়ে গই, 3-4 দিনর ভিতর। তে চলি আইয়ুন। ইবা চিডি দিয়ে দে। ইমাম মুসলিমে নিজর আতে লেখিয়েরে চিডি দিয়ে দে হুসাইনরে। কিল্লাই? হুসাইনে বিশ্বাস গরি ফাটাইয়ে দে ভাইয়ুরে, সঅতো ভাইয়ুরে। আর কিয়ার চিডিত বিশ্বাস গরি ন ফারে দে। 1300-1400 চিডি দিয়ে, কিয়ার চিডিত বিশ্বাস গরি ন ফারে দে। ভাইয়ে চিডি ফাই 6 তারিখ সকালে বাইর অইয়ে। 5 তারিখ ইতারারে শহীদ গরি দিয়ে। এত মোবাইলর যুগ আছিল না বাজান? এত হনো টেলিফোনর যুগ আছিল না? শহীদ গরি দিয়ে। তো ইমাম হুসাইন আইয়ের দে মক্কা শরীফত্তুন। কিল্লাই ইবে মদিনা শরীফ ছাড়িয়েরে মক্কা শরীফ গেইল গই। আঁর ভাই হাসানরে যেত্তে জহর খাবাই দিয়ে, ঘরর বিবিয়ে খাবাইয়ে দে, আঁর ভাই ঘরর ভুতর শহীদ অইয়ে দে। অর্ধাঙ্গিনী বিবি, যেগুনর শরীলর অর্ধেক বুলি হয়, অর্ধাঙ্গিনী বিবির হাছে যেত্তে আঁর ভাই নিরাপদ ন, তে আর রাজনীতি গইত্তাম হাল্লাই, সমাজনীতি গইত্তাম হাল্লাই? আঁই প্রায় আঁর ভাইয়র উঁয়াইজ্জে, আঁর ভাইয়ত্তে 62 বছর বয়স, আঁর 61 বছর বয়স। সুতরাং আর যে হতদিন বাঁচি আছি, রাজনীতি গইত্তাম ন, খলিফাগিরি গইত্তাম ন, যাইয়েরে আল্লার ঘরর ভুতর গলইয়ুম বই, এবাদত বন্দেগি গরি গরি দুনিয়াত্তুন যাইয়ুম বই। তই মক্কা শরীফ গিয়ে গই দে ইমাম হোসেন, মদিনা শরীফ ছাড়িয়েরে। তই চিডি দিয়ে দে, কুফাবাসী অলে লেইক্কে দে, হোসাইন। ইমাম মুসলিমে হদ্দে ভাইজান, অনে চলি আইয়ুন। কুফাবাসী অলে শেষ চিডির মাঝে লেইক্কে দে, হোসাইন, অনে যদি ন আইয়ো কুফাত, তইলে আঁরা জোর মজবুরান জবরদস্তি গরি, কারণ এই শিয়া অলে জবরদস্তি গরে, কুটি কুটি টিয়া ফাটার দে ইরানত্তুন। টিয়া লই ফতে ফতে শতে শতে গুন্ডা সাজাই ফেলা, মারামারি কাটাকাটি গরি অইলে দেশ ইয়ান দখল গরিবো। বনি ইসরাইলর, ইতারা ইসরাইলি অলে টিয়া ছিড়ের গোটা পৃথিবীত, ইরানি অলে টিয়া ছিড়ের গোটা পৃথিবীত, আঁরার ডইল্যা গরিব মাইনষরে ক্যাপচার গরিবল্লাই। তখন হযরত সাইয়েদনা ইমাম হোসাইনরে হদ্দে, আঁরা মজবুরান এজিদর আতত বাইয়াত অই যাইয়ুম। হালিয়ে কিয়ামতর মাঠত যদি আল্লার নবী ফুছার লয়, ওয়া তোঁয়ারা কুফাবাসী অলে আঁর কলিজার টুকুরা হোসাইনরে ফাইয়েরে কেনে বাইয়াত ন অইলা, উগ্গা লম্পট এজিদ, মাগি ফাট্টি ফরি থাকে, হামিশা মদ খায়, মদর লাইসেন্স বিক্রি গরে, এডইল্যা উগ্গা মওদুদি, মদখোর, মদর লাইসেন্স বেচে দে, এডইল্যা উগ্গা অনইসলামিক মানুষ, যেবে দাড়ি আঁচাই ফেলায়, যেবে ভাই বইন বিয়া জায়েজ দে, যেবে কোরআন শরীফর অর্ধেক ফরিবল্লাই হয়, এডইল্যা উগ্গা লম্পটর আতত কিল্লাই বাইয়াত অইয়ো দে? এডইল্যা যদি হালিয়ে রসুলে পাকে ফুছার লয়, আঁরা একবার জোয়াব দিয়ুম দে, ও রসুল, অনর হোসাইনর হাছে 1500 চিডি লেইক্কিলাম, হনো চিডির উত্তর ন ফাই। আঁরা মজবুরান আঁরারে জোর গরি বাইয়াত গরাই ফেলাইয়ে। আঁরা হডে যাইয়ুম রসুল? এন হইয়েরে হোসাইন, তোঁয়ার বিরুদ্ধে কেস গইজ্জুম দে আল্লার নবীর কোর্টর মইধ্যে। হালিয়া হোসাইন আঁরার চিডি ফাইয়েরে ন আইলি। বড় গরি হঅ, সুবহানাল্লাহ। তে ইমাম হোসাইনে চিন্তা গইল্লো দে, আঁই কি কাপুরুষ অইয়েরে মরি যাইয়ুম না? আঁর নানাজানর উম্মত অলরে সৎ কথান, সৎ পথ্থান দেখাই নিদ্দুম না? শহীদ অইলে অইয়ুম দেরি। তখন বাইর অইয়ে দে। বাইর অই যা ফাইয়ে মক্কাবাসী, মদিনাবাসী, উয়ারা যারা সফর সাথী আছিল, বেয়াগ্গুন লইয়েরে প্রায় 72 জন, মতান্তরে 82 জন, এখতেলাফ আছে, তারা লইয়েরে ইমাম হোসেন চলি আইয়্যে। আইয়্যে দে হডে? কুফাত। আইস্তে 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 কুফার ভিতরে প্রায় ঢুকি গিয়ে গই। আইয়েরে কুফাত্তুন কয়েক মাইল দূরে, প্রায় 3-4 মাইল দূর অইবো। এই জাগা ইয়ানত আইস্যা তই নোমান বিন বশির, যিবে এজিদর 22,000 সৈন্যর প্রধান, ইমাম মুসলিমরে শহীদ গরি ইমাম হোসেন আইবো দে ইয়ান জানে দে, এজিদে বলে 22,000 সৈন্য দিয়িল, 18,000 দিয়ে দে মাঠত যুদ্ধ গরিবল্লাই, 4,000 দিয়ে দে ফোরাতর ফারত ফানি বন্দি গরিবল্লাই। মোট হ হাজার? 22,000। 22,000 সৈন্যর যিবে প্রধান, ইবার নাম নোমান বিন বশির। নোমান বিন বশির। ইবে যদিও এজিদর চাকর, ভিতরে ভিতরে বলে আওলাদে রসুলরে ভালাবাসতো। তে ইবা হদ্দে, আরে, ইমাম হোসেন তো আইগিয়ে গই খবর ফাইলাম। আঁই যাইয়েরে যদি এত বড় দুর্ঘটনা ঘটাইবো এজিদে, যদি কিনে সরাই দিত ফারি। এই নিয়তে সৈন্য প্রধান তো, ইবাত্তুন কে হিসাব লইন্য নাই, আছে না? ইবা একা একা 3 মাইল অতিক্রম গরিয়েরে ইমাম হোসেনর সাক্ষাৎ গরি ফেলাইয়ে, বড় গরি হঅ সুবহানাল্লাহ। সাক্ষাৎ গরি হদ্দে, ও হোসেন, হুজুর আঁত্তে ফেট ফুরদ্দে আইস্যি দে, আঁর হইলজা ছিরি যার, এজিদ কমবখত 22,000 সশস্ত্র বাহিনী মাঠত দিয়েরে দিয়ে, এর মধ্যে 18,000 দিয়ে দে মাঠত যুদ্ধ গরিবাল্লাই, আর 4,000 দিয়ে দে ফোরাতর ফারত ফানি ন দিবাল্লাই। হুজুর, অনে তো যুদ্ধ গরিবার নিয়তে ন আইয়ুন, অনে মেহেরবানি গরি যুদ্ধ ন গরিয়েরে, এইয়ত্তুন অনে এক্কানা যিক্কাত্তুন আইস্যন ইক্কা অদে অদে যন গই। হুজুর, আঁই অনর যাইবার মতো ব্যবস্থা আন গরি দিয়ুম, যেহেতু আঁই 22,000 সৈন্যর প্রধান। হুজুরত্তু বলে বিশ্বাস ন অইয়ে। হদ্দে ইতারা আঁর লয় ধুকাবাজি গরের হন। আঁর ভাইয়ে আঁরে হালিয়া ছেড়ি দিল। আঁর ভাইয়ে তো আঁর লয় বেওয়াফাই গইত্তো ন। হদ্দে হুজুর, অনর ভাইয়রে শহীদ গরি দিয়ে। অনরে ইয়ানর এক্কান দলিল দিয়ুম না হুজুর, হদ্দে। হদ্দে অনর ভাই যেত্তে মুসলিম এডে ঢুইক্কিল, এই সমত বর্ডারত 1200-র মতো মানুষ, বুড়ো বুড়ো মানুষ যাইয়েরে অনর ভাইয়রে খোয়ালত চুম দিয়ে, ঠেঙত চুম দিয়ে, আতত চুম দিয়ে, অনর ভাইয়র ফোয়া দুনুয়ারে হাঁদত লইয়ে, অনর ভাইয়র গাট্টি গুট্টা আতত লইয়ে, নারায়ে তকবির দি, স্লোগান দি, মারহাবা, আহলান সাহলান হই, অনর ভাইয়রে সংসদত লই আইস্যিল। আজি অনে এত বড় আওলাদে রসুল, গভর্নরে মদিনা, অনে আইস্তে লাইগ্গুন দে, হনো উগ্গা পশু পক্ষী পর্যন্ত উড়ের না হুজুর। কেয়াই উজ্বলিত অইস্যে না? হতা তো ঠিক। কুফাবাসী যদি আঁরে মহব্বত গরি আইনতো, তইলে উজু বারাই ন লইতো না? তখন হুজুরত্তু ইয়ান বিশ্বাস অইত আইস্যে। আইয়েরে হদ্দে, ঠিক আছে, নোমান বিন বশির, আঁই তোঁয়ার হতা বিশ্বাস গইল্লাম। আঁই আঁর ভাইয়র লয় বেওয়াফাই অইবো বুলি ভিতরে গইলতাম চাইদি। আঁর ভাইয়ে আঁর লয় জান দিয়ে, আঁই আঁর ভাইয়র খবর কেনকা ন লইতাম? হদ্দে, এহন যেত্তে তুঁই আঁরে বেগ্গিন বুঝাই দিয়ো, ঠিক আছে, আঁই আঁর আওলাদ লই, ফরিবারর সদস্য লই, আঁই যাইয়ুম গই। হুজুর বলে যাইবো দে আঁসা, হদ্দে অ বশির, আঁই যাইয়ুম দে আঁসা বেইল ডুফিলি, দিনর বেলা আঁই ফিছে ফিরি গেলি গই আঁত্তে ডর লাগের, শরম লাগের। আঁই নবীর আওলাদ, গভর্নরে মদিনা, এই ফেউয়ার ডরে বাঘ ন ধায়। এজিদ অইয়ে দে আঁর সামনে ফেউয়া, আঁই অইলাম দে বাঘ। আঁই এড়িল্লে যাইতাম ন, আঁই এক্কানা আজগমিলি, অর্থাৎ আঁধার অইলে আঁধারে আঁধারে যাইয়ুম দে। এন হইয়েরে বলে, হদ্দে ঠিক আছে হুজুর, ইয়ান অনরে সুযোগ দিয়া গেল। মগরিব যেত্তে ডুফি গিয়ে গই, নামাজ ফরিয়েরে তাম্বুর ভিতরে আওলাদ লই, তাম্বু ন থাকে, উইদ্দের ভিতরে আওলাদ লই নামাজ ফরিয়েরে মুসাফের তো। তারপরে ছুইট্টি বলে মদিনা শরীফ উজু। আঁইট্টি, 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 সারা রাত আঁইট্টি। 1 মিনিটর লাইও আরাম ন গরে হনো মিক্কা। ওমা, ফজরত যেত্তে দল ফঅর দিয়ে, দুনিয়া দেহা যা, দেহের দে হালিয়া রাতে এজিদত্তুন আঁড়া দিয়ে, ইয়ান দি ঘুরি ঘুরি, ঘুরি ঘুরি রই গিয়ে। নোমান বিন বশিরে হদ্দে, হুজুর, অনে ন যন গই? হদ্দে বশির, আঁই তো 1 মিনিটর লাই ন জিরাই। আঁর এই গুরা গুরা বাল বাইচ্চা লই, আঁর পর্দানশীন মাইয়া বিবি অল, যারারে চন্দ্র সূর্য ন দেকে, ইন লইয়েরে আঁই এত আঁড়া আঁট্টি। আল্লার মর্জি তো আঁই বুঝিত ন ফাইল্লাম, আঁই তো অদে অদে রই গেলাম। হদ্দে হুজুর, আজিয়া রাইতে অনরে সুযোগ দিলাম। ঠিক দিনর মইধ্যে বসবাস গইজ্জি, রাইতর মইধ্যে ফথ চইল্লি, সারা রাইত ফথ চইল্লে, সূর্য উডনর ফরে দেহের দে অদে অদে রই গিয়ে। এভাবে 3 দিন 3 রাইত, হন এভাবে 3 দিন 3 রাইত। নোমান বিন বশিরে হয়, হুজুর, আঁর আতর মইধ্যে যা ক্ষমতা আছিল, বেগ্গিন অনর মহব্বতর মইধ্যে আঁই ব্যয় গরি ফেলাইলাম। হুজুর, আঁত্তু আর হনো ক্ষমতা আতত নাই। সৈন্য বেগ্গুন গরুর হুঁইচ্ছি আঁই। ও হুজুর, এবেলা আঁই অনরে কেনগরি সাহারা দিয়ুম, ফাহারা দিয়ুম, হইত ন ফারি। অনে আঁরে দোয়া গইজ্জুন, আঁই অনরে আর কিছু গরিবার মতো নাই। ইমাম হুসাইনে হদ্দে, নোমান বিন বশির, তুঁই যিয়ান আঁরে ভালাবাসা দেখাইয়্যো, ইয়ান হালিয়া কিয়ামতর মাঢত আঁই আঁর নানাজান নবীত্তুন তোঁয়ারে লই দিয়ুম। তবে এক্কান কথা হই দিলো, এই জাগানর নাম্মান কি হঅ চাই? যে জাগার মইধ্যে ঘুরি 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 রই গেলাম, জাগার নাম্মান কি? তখন হুজুর, ইতিহাসর মইধ্যে জাগা ইয়ানর অনেক নাম আছে, অনেক নাম। তবে এক্কান বড় উল্লেখযোগ্য নাম আছে দে, ইয়ানর নাম অইলদে কুরবে বলা। জাগা ইয়ানর নাম অইলদে কুরবে বলা। কুরবে বলা হনর দেরি নাই, ইমাম হুসাইনর দুনো চকুর ফানি or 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 ফরের। সিনা ভরি যার, দাড়ি ভরি যার। হাঁদদ্দে অধর নয়নে। তখন ডাগদি উগ্গা ছোড বইন আছিল, জাইনব বিনতে ফাতেমা। উগ্গা মাত্র বইন, মা ফাতেমার ঘরদি, তারা তিন ভাই। এক ভাইর নাম ইমাম হাসান, এক ভাইর নাম ইমাম হুসাইন, আরেক ভাইর নাম ইমাম মহসেন। ইবা ছোডা হালে মারা গিয়ে। উগ্গা বইন আছে দে, ইবার নাম জাইনব বিনতে ফাতেমা। বইনে আতিক্কে হুঁসাই বাড়ি ধরি গুজরি কান্দি উঠি, ভাইরে ভাই, অনে হাঁদিলে আঁই বরদাস্ত কেনগরি গইজ্জুম হন ভাইজান। আর যেই মা ফাতেমার বাড়ত্তুন অনে দুধ খাইলে, ওই মা ফাতেমার বাড়ত্তুন আঁইও তো দুধ খাইলাম। আঁর ভাইয়র কান্না আঁই কেনগরি সইজ্য গইজ্জুম হঅ, বড় গরি হঅ, সুবহানাল্লাহ। হন দুঃখে কাইন্তা লাইগ্গো যে, হন দুঃখ ইয়ান আঁরে এক্কেনা হঅ। হদ্দে বইন, ছোডা হালে আঁর নানাজান রসুলে আঁরে আদর গইত্তো দে, পৃথিবীত এডিল্লা হনো নজির নাই, মেসাল নাই। আঁর নানাজান আঁর মাথা হইতে পা মোবারক পর্যন্ত আপাদে মস্তক চুমা খাইয়ে আঁর নবীয়ে। আঁর নবী আঁর চুমা ন খাইতে শরীলর এডিল্লা হনো অংশ। আঁর নানাজানে যেত্তে এডিল্লা আদর গইত্তো, হঠাৎ গরি সৈয়দনা জিবরিল আমিন আইয়েরে থিয়াই যাইতো গই। জিবরিল আমিন আইয়েরে থিয়াইতো। অনেকক্ষণ নানা নাতির আদর ইন চাইতো। চাওয়ানর পর হদ্দে, রসুল, অনে কিল্লাই অনর নাতিরে, ও আঁর কা টিস্যু টিস্যু দঅ না। অনে কিল্লাই অনর নাতিরে এতিন আদর গরন? এডিল্লা গরি আদর গরন, দুনিয়াত কেউ ন বুঝিল। রসুল, আঁই বুঝি। হদ্দে জিবরিল, হঅ চাই। হদ্দে হুজুর, অনর নাতি ইবার দ্বারাই কিয়ামত পর্যন্ত ইসলাম জিন্দা অইবো। অনর নাতি ইবার রক্ত দি, ইবার আওলাদর রক্ত দিয়েরে ইসলাম জিন্দা অইবো। তই অনে এতল্লা বেশি আদর গইত্তা লাইগ্গো যে উম্মতে রসুল অলেও অনর ডইল্লা আদর গরিবল্লা হুসাইনরে, বড় গরি হঅ। অনে, তো সুতরাং আঁই এক্কান জিনিস অনরে দিতাম আইস্যি দে রসুল। কি? হদ্দে অনর নাতি ইবা যে জাগানত শহীদ অইবো, জাগা ইয়ানর নাম অইবো দে কুরবে বলা। জাগা ইয়ানর নাম অইবো দে কুরবে বলা। এখন হদ্দে বইন, জিবরিল আমিনে আঁর নানারে হতা ইন হদ্দে, আঁই জিবরিলরে ন চিনি। জিবরিল উগ্গা সাহাবার সুরত লইয়েরে আইস্যে। ইবার নাম অইলদে দহিয়ায়ে কলবি। দহিয়ায়ে কলবি। হদ্দে যঅনর পরে নানাজানে আঁরে হদ্দে, নানা, ইবা সৈয়দনা জিবরিল আমিন, বড় গরি হঅ সুবহানাল্লাহ। অ বাজান, অনরা আর এক্কেনা সাম্মে আইবেন অ বাজান? এক্কেনা মেহেরবানি, অ বাজান। এক্কেনা সাম্মে মিক্কা আইয়ো। আইয়ো বাজান, এক্কেনা সাম্মে, এক্কেনা মেহেরবানি গরো। এক্কেনা গরি, এক্কা গরি মেহেরবানি গরো। গড্ডিলে, গড্ডিলে বইয়ুন, ইন্দি জাগা আছে। বইত ফারিবো বা, আইয়ুন, আইয়ুন। আইয়ুন বইয়ুন। তিয়া ন থাইক্কো বা, আই বইয়ুন। এক্কা দুরূদ শরীফ ফরন, সালাতুন ইয়া। হদে আঁর নানাজানরে আঁর মকামে শাহাদতর নাম হই গিয়ে জিবরিলে। আঁই যিয়ানদি শহীদ অইয়ুম, অবইন জাগা ইয়ানর নাম আঁর নানাজানরে জিবরিলে হইয়ে দে, আঁত্তে এখনো মনত আছে। এই 61 বছর বয়সত আর হনিকার কাছে শব্দ ইবা ন উনি, আজিয়া নোমান বিন বশিরত্তুন শব্দ ইবা উন্নি যে এই জাগার নাম অইয়ে দে কুরবে বলা। তই অবইন হাঁদিদ্দি, আজিয়া 3 দিন ঘুরি ঘারি রই গেলাম দে। অবশ্যই আঁর মকামর শাহাদতর মইধ্যে ফোঁছি গেইয়ি দি। এতাল্লাই হাঁদিদ্দি বইল্লে আর কিছু ন। নানাজানর হতা মনত ফরেদ্দে বারবার, বড় গরি হঅ সুবহানাল্লাহ। তই ভাইজান, এহন আঁরার করণীয় ইয়ান হঅ। হদে এক কাম গরো, আজিয়া তো প্রায় 9 তারিখ অই গিয়ে গই, 9 তারিখ। হালিয়া 10 তারিখ, এডে কিয়ামত সুগরা অইবো। হইবিলার ইমাম হুসাইনে। তইলে রসুলে এলমে গায়েব জানে দে ন, ইমাম হুসাইনেও এলমে গায়েব জানে। হালিয়া এডে এক্কান কিয়ামত সুগরা অইবো। অবইন, আঁই তো তোঁয়ারারে এতদিন হনো হানা ফিনা দি ন ফাইল্লাম, তোঁয়ারারে হনো রকমর আঁই সান্ত্বনা দি ন ফাইল্লাম, আঁডাই আঁডাই তোঁয়ারারে দুর্বল গরি ফেলাইলাম। এক কাম গরো, ফোয়ার মাতি নেড়াই দে অশান্তি লাগে। আবার জানেন দি কে ফোন সামাইল্লো? আঁই তো কেউরে সান্ত্বনা দি ন ফাইল্লাম। আজিয়ার রাইত্তে ন অইলেও তোঁয়ারারে শান্তি এক্কানা আরাম গরাইবাল্লাই তোঁয়ারা বেগ্গুনে দ্রুত গাত গরি ফেলো, লাম্বা গরি এক্কান তাম্বু ঢাইক্কুম, মাঝদি ফর্দা দিয়ুম, ওডেদি মাইয়াফোয়াল, এডেদি মরদফোয়াল আরাম গরিবো দে। দেইক্কো নি? ইমাম হুসাইন শরীয়তর হত পাবন্দি। কারবালার মাঠত ইতারা অনাহারা বেগ্গুন নিস্তেজ অই গিয়ে গই। আর ইতারা গুনা ন গরে, আল্লাহ ইতারারে গুনাত্তুন বাঁচাই দে। এডে কোরআন শরীফর আয়াত আছে না নাই? ويطهركم تطهيرا। এডে শরীয়তর পর্দা ন ছাড়ে, মাঝদি পর্দার ব্যবস্থা গরো। ওকুলো মাইয়াফোয়াল, একুলো মরদফোয়াল। গাত গরিবার লাগি দেখেদ্দে এক ফুডু কুড়া ন অয়, তাজা তাজা রক্ত বাইরর জবিনত্তুন। আতে আতে রক্ত বাজি গিয়ে গই। হুরি হাঁদি উইট্টে মাইয়াফোয়া মরদফোয়া বেগ্গুন, ও হুসাইন, যে জবিনরে 1000 ফুট কুড়িলে ফানি ফা ন যায়, এ জবিন 1 ফুট কুড়ানোর ফরে কেনে এত রক্ত, তাজা রক্ত? বইল্লে বইন, তাজা রক্তর ভিতরে কুড়া গাড়ি ফেলো। আজিয়া দেইক্তা লাইগ্গো দে তাজা রক্ত জবিনত্তুন উডের, হালিয়া দেইবা দে আসমানত্তুন তাজা রক্ত ঝরের। ইমাম হুসাইনর রক্তল্লাই জবিনও হাঁদের, আসমানও হাঁদের। দেখিবা বইন হালিয়া, এতাল্লাই ইয়ান কিয়ামত সুগরা অইবো হালিয়া, ইয়ান এক্কান হাশরর মাঠ অইবো হালিয়া। বইল্লে তোঁয়ারা তাম্বু ঢাকি ফেলো রক্তর ভিতরে। ঢাকি ফেলাইলো। এলা তোঁয়ারা শুই যও গই, হানা ফিনা নাই, তোঁয়ারা শুই যও গই। আঁই তোঁয়ারারে ফাআরা দিয়ুম দে, যেহেতু আঁই তোঁয়ারার দলপতি, আঁর হাম অইয়ে দে, আঁর নবীর আওলাদ অলরে, আঁর মুহিব্বিন অলরে ফাআরা দঅন, আঁই দলপতি, বড় গরি হঅ সুবহানাল্লাহ। বলে তলোয়ারগান লইয়েরে, তলোয়ারগান লইয়েরে বইস্যে তাম্বুর দুয়ারত। মইনচান জবিনত গলাই দিয়ে, ডাট্টো বলে যাইবল্লা বাজাই দিয়ে। এক্কানা এক্কানা জুরের। এর ভিতর বিভিন্ন রকমর প্রস্তাব আইয়ের, ও হোসাইন। তারা ভিতরে এজিদি অলে ডরার, ও হোসাইন। অনে সামান্যটুকু এজিদরে মানি লঅ না। অনে বিভিন্ন রকমর দালাল অল আইয়ের। বউত সাহাবার ফোয়া দালাল অই গিয়ে। যেন আমর বিন সাদ, ইন বেগ্গুন সাহাবার বেটা, এজিদর ফইসা গলই গুজরি। তো যারা ফইসা লইয়েরে দালালি গইত্তো গলই গই, ইতারারে বড় হইত ফারিবে, কিন্তু ডাইরেক্ট হনো সাহাবারে বড় হইত ফারিবো না। ওবায়দুল্লাহ বিন জিয়াদ, আমর বিন সাদ, ইন বেগ্গুন। তই বিভিন্ন রকমর প্রস্তাব আনের। ইমাম হোসাইনে কইদ্দে, সর, সর। হনো প্রস্তাব দিতে ন। আঁই ইমান লইয়েরে দুনিয়াত্তুন যাইয়ুম দে। আঁই ইমান বিক্রি গইত্তাম ন। আঁর নানা জানে বউত কষ্ট গরি দন্দান মোবারক শহীদ গরি, ফেডর মাঝে ফাত্তর বাঁধি, যে ইসলামর বাগানরে সাজাইয়্যে, ইয়ান আঁরে আমানত দি গেইয়্যে। সাহাবা অলর তো আমানত আছিল, সিদ্দিক আকবরর কাছে আমানত আছিল, ফারুক আজমর কাছে আমানত আছিল, মৌলা উসমান জিন্নুরর কাছে আমানত আছিল, হযরতে মৌলা আলীর কাছে আমানত আছিল, আঁর ভাই ইমাম হাসানর কাছে আমানত আছিল। এখন আঁই হুসাইনত্তে আমানত, আঁর নানা জানর আমানত খেয়ানত গরিত ফাইত্তাম ন। ইমান লইয়েরে যাইয়ুম দে, বেইমান অই যাইতাম ন। আতিক্কা ফজর অইবার টাইম চাইদে ঘুমত্তুন উডি গেইয়্যে বইন ফাতেমা, জাইনব বিনতে ফাতেমা। ভাইয়ে কিনি কিনি জুরের তলোয়ারর ডাঁড়র, গর্দন শরীফত আত্তান দি হদে, ভাইজান, অনত্তু জুরানি আইস্যে না? হদে না তো বইন, ইক্কিনি জিমাত দেরি ন অইয়্যে। হদে ভাইজান, আঁরার তাম্বুর মইধ্যে কি সুন্দর আজান ফরদ্দে। এই আজান হার আজান অইবো? কণ্ঠ বুঝি ন ফারির ভাইরে, অনে ইক্কিনি গরি হনো বুঝিবেন নি চন তো। ইমাম হোসাইনে বলে কান লাগাই দিয়ে, আজান ফরের, সুন্দর সুন্দর আজান। আজান ফরের, ইন্দি দুনো চোগর ফানি or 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 জমিনত ফরের। আজান শেষ অই চোগর ফানি বেগ্গিন ফুছিয়েরে হদ্দে বইন, ইবা হার আজান হইত্তারুনি? আঁরা তোঁয়ারা আজিয়া রাতে ঘুম গেইয়্যো দে, এই ঘুমর মইধ্যে ফজরর নমাজ যাইবো গই দে। নানা জান রসুল মদিনা শরীফত্তুন আইস্যে দে, আজান দিয়েরে ফজরর নমাজ ফরাইবাল্লাই। নারায়ে তাকবীর, নারায়ে রিসালাত, ঈদে মিলাদুন নবী, শহীদে কারবালা, ইমামে হাসানে হুসাইন। এবার নানা জান রসুল মদিনা শরীফত্তুন আইস্যে দে, আঁরাত্তু ফজর নমাজ কাজা ন অইবাল্লাই, আঁরা টাইমে টাইমে ফজর নমাজসান আদায় গরিবাল্লাই আঁর নানা জান আইস্যে দে, আজান দেদ্দে, আঁরারে ঘুমত্তুন তুলি দেদ্দে। তইলে হ, 22,000 সৈন্য ঘিরি ফেলাইলো, হুসাইনর দলর ভিতর নবী আছে না নাই? এই ওয়াইসিম অনরার দেশর ওয়াবি অলে জীবনত গইজ্জে না? গইজ্জে না? তা আঁরার গুনে ওয়াবির এডে ফোয়া ফরার দে। কেন গইজ্জে? ফোয়া গালা কেন গাল্লান ধরো বেলে, তোরা আনি বেলে। ধরো তো, তারপরে হর গরি দিবি না। ধরো গরো। জীবনত কোনোদিন দুশমন রসুলরে এডে ফোয়া ফরার ন দিবে। ইনর মাইয়াফোয়া ঘর দুয়ারে তোয়াই তোয়াই ন আনিবে। ইনর মাইয়াফোয়া বিয়া ন দিবে। হতগারে দেইলে সালাম ন দিবে। ইন মরিলে ইন্না লিল্লাহ ন হইবে। সুন্নি, ইদের ডর সুন্নি। শেরে বাংলা সুন্নি অগই। আরে শেরে বাংলা সাব বেশি আইস্তো সন্ধান আইসে। সালাতুন ইয়া খেয়াল গরো, আল্লাহর মাহবুব রসুল আজান দিয়েরে গায়েব অই গিয়ে। ইতারা বেগ্গুন সুন্দর গরি উডিয়েরে তায়াম্মুম গইজ্জে দে রে খোদা। উজু বানাইবার ফানি আছে না? নাই। তায়াম্মুম গরিয়েরে তাম্বুর ভিতরে জমাতল্লাই ফোয়া বুড়ো বেগ্গুন থিয়াই গিয়ে গই। ইমাম হুসাইনর ইমামতিতে বেগ্গুনে ফজরর নামাজ 22,000 সৈন্যর ঘেরুয়ার ভিতরে আদায় গরি ফেলাইয়ে। آ گیا عین لڑائی میں اگر وقت نماز۔ قبلہ رو، قبلہ رو، হঅ না, কেবলা, আর তো ভুলি গেছি, আবার হই। آ گیا عین لڑائی میں اگر وقت نماز، قبلہ رو ہو کہ زمیں بوسہ ہয়ে قوم حجاز۔ যুদ্ধরত এমন সময় হলে তাদের ওয়াক্তে নামাজ, কেবলামুখী সেজদা করে ধন্য হতো কওম হেজাজ। ফজরর নামাজ জামাতে ফরি ফেলি, 22,000 সৈন্যর ভিতরে ফানি ছাড়া তৈয়ম্মুম দিয়েরে আওলাদে রসুল এক অক্ত নামাজ কাজা ন গরে, বড় গরি হঅ সুবহানাল্লাহ। এক অক্ত, আঁর নবীর আওলাদে। আজিয়া ইনর মহব্বত দেখাইতো যাই অনে অনে এডেদি ছুরি গলাই দের, এডেদি, এডেদি। ই মহব্বত দেখাইতো না এডে? ছুরি গলাই দি রক্ত ফালাই দে, তোরে তো জাহান্নামি, শরীয়ত তরিকত বেগ্গিন লাইবো না ন লাইবো? অইছে ন লাইবো বল। শরীয়ত যদি ন অয়, শরীয়তে হদ্দে মরিলে ইবারে গোসল দিয়াও, কফন ফিঁদাও। আর যারা শরীয়ত ন মানে, ইতারে লেন্ডা গলাই দিবা কবরত। হর ইয়ান শরীয়তে দিয়ে দে, হন বা হর ইয়ান হর দিয়ে দে। তইলে এরেন গরি নিজেরে ছুরি মারি রক্ত ফালন, ই এডিল্লা আশেক আল্লাহত্তু রসুলত্তু দরকার নাই। বরঞ্চ হইয়ে দে কি, "من قتل نفسه فهو في النار." যারা নিজের রক্ত ফালায়, ইতারা জাহান্নামি। যারা নিজের শরীরত্তুন রক্ত ফালায়, ইন কিরে ও? জাহান্নামি। এই শিয়া মানে জাহান্নামি। সালাতুন ইয়া মহব্বত দেহদ্দে। লাশ উগ্গুয়া বানাই, হাইট্টা এক্কান লই, ইয়ানরে আজাই ফারাই, ইয়ান বলে তাজিয়ে, ইয়ান লইয়েরে দুঁরের, চাইয়ো। তই ইমাম হোসাইনর লাশ যদি বানাইয়িস দে অয়, তোরা এই ইমাম হোসাইনর লই বেয়াদবি গইজ্জস দে না? ওবা হঅ না। আর এডিল্লা লাশ বানানো যদি জায়েজ থাকে, তইলে গাউছে পাকর লাশ উগ্গুয়া বানানো ফরিবো না? ইমাম হাসানর লাশ উগ্গুয়া বানানো ফরিবো না? মাওলা আলী শেরে খোদার লাশ উগ্গুয়া বানানো ফরিবো না? ইন হন বেয়াদবি শুরু গইজ্জস দে? সবচাইতে বড় ফেতনাবাজ অইলদে শিয়া অল। তারা বড় ফেতনাবাজ। তারাত্তু হনো নামাজ নাই, রোজা নাই, হজ নাই, কিচ্ছু নাই। আর গই যার ফেতনাবাজ। এই ফেতনা বেগ্গুনর মোকাবেলা গরিবো দে আহলে সুন্নত ওয়াল জামাত। ইমান রাইবে। শরীয়ত তরিকত বেগ্গিন লাইবো। কিন্তু এক্কানল্লা এক্কান গছ আমরা। আঁর এডে শরীলর ভিতরে রক্ত আছে না নাই? ইয়ানর নাম মারেফত, তরিকত। চামড়া ইয়ানে রক্ত ইন ঘিরি ন রাখে? ইক্কিনি গরি চামড়া কাটা যাইলে রক্ত বাইর অয় না ন? ইয়ার তরিকত, মারেফত, হাকিকত, বেগ্গিনরে ঘুরি রাইক্কে দে শরীয়তর চামড়া দি। শরীয়তরে ডিঙ্গে যাইতে দিত ন। আহলে সুন্নত ওয়াল জামাতে শরীয়ত বিরোধী, তরিকত বিরোধী, মারেফত হাকিকত বিরোধী এক্কান মসলা যদি দেখাইত ফারো, আর মাঠে ময়দানে সুন্নি থাইকতাম ন, বেগ্গুন তোরার দলত যাইয়ুম। আঁরা শরীয়ত, তরিকত, মারেফত, হাকিকত, বেগ্গিনর মানি দে আঁরা। সুন্নি অলে মাঝে মধ্যে স্লোগান দে, শিয়া সুন্নি ভাই ভাই। কিল্লে উদো দেডা আঁরার লই লাগো দে, কিল্লে তোরারে ভাই ডাইকতাম উদো দেডা? তোরা আঁরার আততো ভাইও ন, তোরা আঁরার দুশমন। সালাতুন ইয়া আইয়ো না মুরব্বিকে হইতাম চাইলাম, ফজরর নামাজ আদায় গরি ফেলাইল। চাইদে বলে ফজরর শঅরে শঅরে এক ব্যক্তি ঘোড়া লইয়েরে শাঁ গরি আইল। আইয়েরে হয়দে, ইনর নাম আঁই ভুলি গেইয়ি। আঁরে ইবে বিষয় যিবে দিয়ে, আঁই কিতাব ন চাই, আঁই কিতাব চাই আইস্যি দে। কারবালা শুরু গইজ্জুম দে আজি, কারবালা। অর্থাৎ কারবালা হন্নুত্তুন শুরু অইয়ে শুরু গইত্তাম আইস্যি নি। ইবে হয়দে হুজুর, ইত্তুন কিন্তু মনে হয়দে হুজুর। অনে হইবেন না, আচ্ছা হইয়ুম। এক ব্যক্তি কমবখত ঘোড়া লইয়েরে আইস্যে। আইয়েরে ঘোড়ার ফিঠিত উঠতে হয়দে, হুসাইন। হয়দে, জি। আরে মা, আওলাদে রসুলর ভাষা কত সুন্দর দেখন নি। জি। হয়দে, অনরাত্তু কেন জাহান্নামি দল ফাল্লার। হয়দে, কিয়া? হয়দে, যদি জাহান্নামি ন, ফজরর শঅরে গোডা দুনিয়া ঠান্ডা, অনরার তাম্বুত্তুন জাহান্নামর আলামত দেহা যার। অউন উডেদ্দে, ইন হদ্দে, আচ্ছা, ইয়ার আগে দে অউন ইন ইতে ধরাই দিয়ে দে। অউন ধরাই দিয়ে দে হনে? ইতে। অউন যেত্তে জ্বলের, তই ভিতরত্তুন মাইয়াফোয়া মরতফোয়া বাইর অই গিয়ে। যিয়ানত আগুন ধরাই দিয়ে, ইয়ান হুসাইনর ফরিবারর তাম্বু, সাথে সাথে ফজরর নমাজল্লাই মসজিদ, অয় না নয়? এডে ভুতর নমাজ আদায় গইজ্জে দে না, এডে আগুন ধরাই দিয়ে দে। মুসলমান, এন্দু বড়ুয়া না, বৌদ্ধ না, মুসলমান। আগুন ধরাই দি। অন দ দ দ দ দ জ্বলর। মাইয়াফুয়া মরদফুয়া বেগ্গুন বাদ দি নেইলি গিয়ে গই। তই হদ্দে ঘোড়ার ফিডর উত্তে, হুসাইন, তোঁয়ারা দেখন জাহান্নামি ফাল্লার। হদ্দে কিয়া? হদ্দে জাহান্নামি ন অইলে, তোঁয়ারার তাম্বুর ভিতরে জাহান্নামর আলামত কা দেখা যার? হুজুর খোদা, তারা 22,000 সৈন্য, আঁই 72 জন দে, তারা আঁরে চেতাইবাল্লাই আইস্যে দে। আঁরে কিল্লাই আইস্যে দে? চেতাইবাল্লাই আইস্যে দে। তো তখন ইমাম হুসাইনে হদ্দে, কমবখত, খামোশ। তুই নিজে আগুন ধরাই দি, তুই আঁরে এহন আগুন দিয়েরে যুক্তি দঅদ্দে আঁই জাহান্নাম। তোর উঅর খোদার লানত। দোয়া গইল্যো, তারে খোদার লানত দিলো। তে ইমাম হুসাইন যেতে মজলুম, ইতে তো জালেম। মজলুমর দোয়া কবুল অয় না ন? এন ভাবে দোয়া কবুল গইজ্জে দে আল্লায়। যেতে বলে তে যারগই, ঠাস গরি ঘোড়ার ফিডত্তুন ফরি যাতে জমিনত ফরি ন যায়, তার ঘোড়ার জইন ফুসর লই ফেঁচাইয়েরে তার ঠেং দোনোয়ান উঅরমিক্কা, হল্লা মিক্কা এঁচারা শুরু গইল্যো। তই ঘোড়া তো দুঁরের, ঘোড়া দুঁরিলে সাম্মর ঠেঙে আর ফিছর ঠেঙে একখানত ন যায়গই না? এই হল্লা বেড়াই বেড়াই, তোরা বেড়াই বেড়াই মারের দে, সাম্মর ঠেঙে, ফিছর ঠেঙে, মাইত্তে মাইত্তে দাঁত বেয়াগ্গুন ঝারি ফেলাইয়ে, রক্তাক্ত গরি ফেলাইয়ে। বউত দূর যনর ফরে ঠাস গরি ঘোড়াত্তুন ছিরি ফইল্যো। মাতি মাতি হদ্দে, ঘোড়া, তুই তো আঁরে আধা রদি গরি ফেলাইয়স, আঁই আর বাইচতাম ন। আঁর ফানির উফ অই গিয়ে দে, তুই আঁরে আঁর দলীয় মাইনষর হাঁছে লই যা। হোঁরগান চাই হোঁরাই ধর, আঁর বেল চাই হোঁরাই ধর। হোঁরর বেল চাই হোঁরাই ধরি ঘোড়ায় বলে দুঁর দিয়ে দে, ওই আগুন জ্বলাই দিয়ে দিক্কে। ইমাম হুসাইনর তাম্বু এহনো বলে জ্বলদ্দে, দ দ দ দ জ্বলদ্দে, তারাল্লাই অপেক্ষা গরদ্দে। নিয়েরে ঘোড়া আগুনর ফাঁসে গিয়ে, দূরত অবস্থার মাইজ্জে উজিট খাইয়ে দে ঘোড়া, এদ্দুরত বলে গালত্তুন ঠাস গরি ফইজ্জে গই দে আগুনর মাঝে। এই ঠাস ঠাস ফুড়ুদ্দে, ঠাস ঠাস ফুড়ুদ্দে। ফুইত্তি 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 আধা রদি অই গিয়ে দেত্তুন বারিবার ক্ষমতা নাই দি, যে আগুনর ইমাম হুসাইনরে আগুন দি জাহান্নামি হইয়ে দে, এই আগুনত আল্লায় তারে জ্বলি ফুড়াইয়েরে ছাই গইজ্জে দে, 5 মিনিট অইতে 10 মিনিটর ভিতরে। তইলে ইয়ান সৈয়দনা হুসাইনর জিন্দা কেরামত ন অইয়ে? এই কেরামত ফাইবে দে সুন্নি অলত্তে। ওয়াবিরত্তে জীবনত হনো কেরামত আছে না? মওদুদি, রাফেজি, খারেজি, ফেরকায়ে বাতেলা কেয়াত্তে কেরামত আছে না? আঁরার সুন্নি আলেম অলত্তে এক একজনত্তে এক একখান কেরামত আছে। বড় কেরামত অইয়ে দে। মার্ডার কেসর আসামি গইজ্জিল আহমদ হোসেন আল কাদেরীরে। আজিয়া নির্দোষ খালাস ফাইয়ে, আর নইলে মার্ডার কেসর আসামি নির্দোষ খালাস ন ফায়, ঠিক না বেঠিক? তোরা বানাওয়াটি গইজ্জস, ইবা কেরামত সাবেত অইয়ে। সুন্নি আলেম অল বেইজ্জত অইতো ন। ইজ্জত লইয়েরে দুনিয়াত্তুন যাইবো। মরিলে ঘামিবো, top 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 ঘাম ফরিবো। আর তোরা মরিবার আগে আধা ফুচি যাবি দি বউ ফোয়ায় ফঅর গরি দিবো। খালাস। আঁর বিরুদ্ধে হনো চাইরগান ফাঁচগান অইয়ে কেস। নঈমী সাব হুজুরে হইদ্দে, হুজুর, এক হাজার কেস দে আল্লাহ। ও দৌড়া, তুই ওটা শেরে বাংলা কেস দি রে। দুনিয়ার কেস বিয়াগিন ইবা তো হদ্দে ওটা আল্লাহ কেন দেখ কেন। সালাতুন ইয়া। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু এই জিন্দা কেরামত। আর উগ্গা আইস্যে, ঘোড়ার ফিডর গরি। হুসাইন, হদ্দে জি, হদ্দে ফোরাদর ফানিয়ে মৌজা মারেদ্দে দেইক্তা লাইগ্যো না? হদ্দে দেখির। তো কেন লাগের অনত্তে? মনে গইজ্জি দে আফনজন আইস্যি, অদা ভাই, ন হইয়ো। আজি হতদিন আঁরা ফানি ন খাইদ্দি। ভাইরে ভাই, ফোরাদর ফানি দেইলে রুহ বারি যাইতো চার। মনে অদ্দে কেন ফোরাদর ডুব মারি থাইক্কুম ফাল্লাম। হদ্দে ঠিক আছে হোসাইন, ফোরাদর ফানি কীট পতঙ্গ খাইবো, ফোরাদর ফানি দানব মানব খাইবো, ফোরাদর ফানি বেগ্গুনল্লাই হালাল। তুঁই হোসাইন এবং তোঁয়ার আওলাদ অলল্লাই ফোরাদর ফানি হারাম ডিক্লারেশন গইল্লাম। ইতারার মাঝে ফোরাদর ডিলারি আইন্নিল ফাল্লা। দেইক্কোনি কত বড় কমবখত। মুসলমান, কলমা ফইজ্জন্নে দাবি গরি, গালিত দাড়ি রাখইন্নে, মাথাত টুপি দইন্নে, ফোরাদর ফানি হারাম গরদ্দে। হুজুর বলে খামোশ অই গিয়ে, হদ্দে হা, ইন বেগ্গুনল্লাই জোয়াব দিতাম না। এই জাহেল অলর জোয়াব ন দিয়েরে ন মাতি তাইলে ভালা। গেল গই। যতগু সময় হদ্দে, আঁই হত্তর কাবিল বেডা। গভর্নরে মদিনারে খামোশ গরি ফেলাই কথার চোটে। হুজুর আল্লাহর কাছে দোয়া গরে, আল্লাহুম্মা উকতুলহু আতশা, আল্লাহুম্মা উকতুলহু আতশা। দোয়া গরদ্দে ইমাম হোসাইন, আল্লাহ, ইতারে আতশ দিয়েরে মৃত্যু দে, মৃত্যু দে। আল্লাহ ইমাম হোসাইনর কথা উনি ফেলাইয়্যে। তাইও ঘোড়া লই হদ্দুর গেইয়ের বলে, ঠাস গরি ঘোড়ার ফিডর উত্তুন ফরি গেইয়ে গই। আপসি আপ, আত ন ভাঙ্গে, ঠেং ন ভাঙ্গে। আপসি আপ, আত দুনুয়ান ফিসমিক্কে টেট্টা খোল দিয়েরে আ গরি হাঁদের দে। ও বাদশালাইন, তোরা বেগ্গুনে আঁরে ফানি দে রে, ফানি দে। রুহ নেইলি যাইতো চাদ্দে, রুহ ফুয়াই গেইয়ে দে, রুহ চলদ্দে। ইমাম হোসাইনে যিয়ান হইয়ে ন দে, আল্লাহুম্মা উকতুলহু আতশা। আল্লাহ, তুই তারে আতশ দিয়েরে মউত দে। এন বলে জ্বলদ্দে, জ্বলদ্দে, জ্বলদ্দে। তাত্তে ফানি দইন্যা আছে তো, আছে না নাই? এনে আনিয়েরে ফানি দের। আতশ তো ড্রাম গলাই দি। তখন দে, ফানি দে, ফানি দে। হদ্দে তোরে ফানি আর দিতাম ন। এত ড্রাম দি দিন গেল হড়ি এন হ। তোরে এক্কেবারে ঠেং বাঁধি, ফোরাদর মেলা মাইজ্জে বেড়ে, তো বেগিন খাবি। অমুকে তিন ফানি দিলাম দি গেল হড়ে হ। হদ্দে তইলে হইরুন, ইমাম হোসাইনর জিন্দে কেরামত। এহন ইবে আঁরে আতশ দিয়ে, মউত দিয়ে। এহন আঁই মরি যাইয়ুম বই। ইবে দোয়া গইজ্জে দে, বদদোয়া গইজ্জে দে, আঁর ইয়ান আল্লায় কবুল গরি ফেলাইয়্যে। তোরা ফানি দিলি কি ইবু? আঁর টোটালার দরজা বন্ধ গরি দিয়ে খোদারত। এডে এক ফোঁডা ফানি ন যায়, যেডে ফানি গেলে আতশ মিটে, ফানি ন যায়। এহন আঁই মরি যাইয়ুম বই। ফানি তোরা আর ন দিস, আর ঠেং বাঁধি ফোরাদত ন ফেলাইস। ইমাম হোসাইনর জিন্দা কেরামত। শেরে বাংলা হুজুররে বাড়ি দিয়ে নি ফিছদি। তই হুজুর তো বেহোশ অই ফরি গিয়ে। এক মাস বাদে ভালা অনর ফরে হদ্দে হুজুর, অনরে ফিছদি বাড়ি দিয়ে দিবে হন। হ্যাঁ, লেদা ফোয়ার দিল্লে। হদ্দে ভাই বে, ফৌজিয়ে, ফৌজিয়ে। তই হুজুর, অনে কেনে দেইলেন? অনে তো সামনে মিক্কা। হদ্দে বা ফৌজিয়ে, ফৌজিয়ে গাছ লইয়ে দে, আঁই দেইক্যি বা ফৌজিয়ে। তই কেনে বিয়া? হদ্দে ইতে ওয়া, বেইমানে মরিবো। ইতার ফোয়াছা বেগ্গুন ফঅল অইবো। বিডায়ে লত ফোয়াইবো। আইজো বিডায়ে লত ফোয়ার, ইতার বংশত ফোয়াছা অইলে ইন ফঅল অই যাইবো। শেরে বাংলা হুজুরর বদদোয়া। সুন্নি আলেম অলরে অল দেখাইলে তোর উঅর খোদার ফার তুলি দিবো, ফার, ফার। দুশমন অল আইয়েরে দুনিয়াত ভালা মন্দ যাচাই ন গরর, কিতাব নাই, কিচ্ছু নাই, হদুন ভন্ড, ফন্ড নাই, কিচ্ছু নাই। গজালি মাটি জালি ডইল্যা আরার বাজা, বারার বাজা আইয়ে খায়, ফিরি ফিরবি আইয়েরে ঠালাই ফেলায়। অনে ন? যদিও না বেগ্গুন ফির, এলম থাইলেও ফির, এলম ন থাইলেও। এই জন্য আজকে শিয়াগিরি করো। সালাতুন ইয়া আইয়ো কি হইতাম চাইলাম, আল্লাহর মাহবুব রসুলে পাকর আওলাদরে কারবালার মাঠত যারা ফজরত হষ্ট দিয়ে 10 তারিখ, ইতারার উঅর এই অবস্থা ঘটি গেইয়ে গই। তারফরে বেইল যেত্তে 8টা 9টা অইয়্যে, ক্লিয়ার ফঅর অইয়্যে, এজিদি সৈন্য অলে ইমাম হুসাইনর দলর চারিওডদি বলে ঘুরের, ফাহাসা ফাহাসা গাইল দের, উগ্গো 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 তীর মারের, ফাতলা ফাতলা গরিয়েরে ফোয়াবুরর টালর ভিতরে, উইদ্দের ভিতরে। আতিক্কে এক তীর আইস্যে দে, বুগদি গলিয়েরে সিনাদি বাইর অই গিয়ে গই। 95 বছর বয়স, হেজাজবাসী, মক্কাবাসী, ইমাম হুসাইনর মহব্বতত ফরি আই গিয়ে দে। জলিলুল কদর সাহাবা, আঁর নুরুন নবীর একজন সাহাবা, হুসাইনর প্রেমত ফরি আই গিয়ে দে। 95 বছর বয়স, ইবার এডদি তীর গলিয়েরে বুগদি ফিডিদি বাইর অই গিয়ে, দারাত গরি ফরি মাত্তর শহীদ অই গিয়ে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। আল্লাহ, ইয়া উগ্গো গেল গই। 72 জনর দলত্তুন উগ্গো গেল গই। তই মুহিব্বিন অলে হদ্দে হুজুর, আঁরা এডিল্লা আত ঠেং বড়িয়েরে কাপুরুষর ডইল্যা মরি যাইয়ুম না। হুজুর, ইতারা কি গরি জুলুম গরের দেইক্কোন নি, কেনগরি মারের। অ হুজুর, অনে এক্কেনে অর্ডার দিলে আঁরা এহন তলোয়ার লইয়েরে 22,000 সৈন্যর মাঝে ঝাপটাই ফইজ্জুম দে, শহীদ অইয়ুম, তাও অ হুজুর, আত ঠেং বড়ি মরি যাইতাম ন। হয়তোবা তোঁয়ারা বেগ্গুন রিজার্ভ থাকো। এডে আওলাদে রসুলও আছে, মুহিব্বানে আওলাদে রসুল আছে। অর্থাৎ ভালাবাসইন্যা হদুন আইস্যে দেরি। হদুন ডাইরেক্ট নবীর আওলাদ, আর হদুন নবীর আওলাদরে ভালাবাসিয়েরে আইস্যে দেরি। ইনরে হদ্দে মুহিব্বানে আওলাদে রসুল। আর অইন অইলদে ডাইরেক্ট আওলাদে রসুল। তই মুহিব্বানে আওলাদে রসুল হদ্দে হুজুর, অনে রিজার্ভ থাকন, অনর আওলাদ অলে রিজার্ভ থাক। তো আগে আঁরা মহব্বত গরি ন যাইয়ুম। ইবা অনরে মহব্বত গরি আইস্যি, ইবা শহীদ অই গিয়ে। আঁরা যাইয়ুম। আঁরা যাইয়ুম দে, অনে যাইতে দিতেন ন হুজুর। হদ্দে কিয়া? হুজুর, 22,000 সৈন্য ইনে আঁরার লয় হনোদিন তলোয়ারে তলোয়ারে যুদ্ধ গইত্তো ন। এ ক্ষমতা আল্লায় তারারে ন দে, ইমানি ক্ষমতা আল্লায় তারারে ন দে। তারা হুজুর দূরত্তুন দূরত্তুন হাজার হাজার তীর মারিবো, আঁরার সিনা জালি জালি গরি ফেলাইবো, রক্ত বেগ্গিন জমিনত ফরি যাইবো গই, ফানিয়ে ঠাকাই ফেলাইবো। তহন হুজুর মউতর বিছানাত জ্বালা যন্ত্রণা শুরু অইলে আঁরা সান্ত্বনা ফাইবার লাই অনর নুরানি চেহারা মুবারক্কান চাইতাম চাইদ্দে, অনর চেহারা ইয়ান তো আল্লার নবীর চেহারা, অনে তো নবীরে হাডি ছিঁড়ি দুনিয়াত আইস্যো, অ হুসাইন, অনে তো হুসাইন ন, অনে অইয়ন দে ডাইরেক্ট শেকেলে মুস্তফা। অনে শেকেলে মুস্তফা। আঁরার জ্বালা যন্ত্রণা বেগ্গিনর ওষুধ অইবো দে অনর নুরানি চেহারা মোবারক্কান, বড় গরি হন। আঁরারে এজাজত। তহন বলে একজন একজন যা শুরু গইল্লো। একজন 22,000, 18,000-র ভিতরে গলি গিয়ে দে একজন। যাইয়েরে ডানে বামে, ডানে বামে তলোয়ার বলইয়ে দে। হাজার হাজার তীর আইয়ের, নেজা আইয়ের, বল্লম আইয়ের, শরীর জালি জালি অই যার। এডের ভিতর টুকরা টুকরা তলোয়ার বলইতে বলইতে এক একজনে বলে 30 জন, 35 জনর মতো এজিদি সৈন্যরে জাহান্নামর ফানি হাবাই ফেলাইয়ে। বিলাখের একজন একজন শহীদ অর।